কিরে ওডা, এক্কে রাস্তার হাম অর্ধেক গরে আর অর্ধেক ন গরে হা? ভাই, এগিন মনে হয় অনেকটারে ন গরে দে, যে হারনে মানুষর এত কষ্ট। আসলে ঠিক হতা ভাইয়া, এডে রাস্তার হাম অর্ধেক অইয়ে অর্ধেক ন বুলি এলাকার মানুষর চলাফেরা গইত্তে হষ্ট অই যার। কি হও ভাই, এক্কে আঁইও ন আইয়ি, কমিশনার বদ্দাও ন আইয়ে। কন্ট্রাক্টরর চর্বি বাড়ি গিয়ে, তুই ওলা হোক কল দি নাই। তুই আঁই কমিশনার বদ্দারে কল দিয়েনে 10 দিনর ভিতর রাস্তা ঠিক গরাইয়ুম। আঁই বেক কিছু সহ্য গইত্তে ফাইজ্জুম, কিন্তু এলাকার মানুষর হষ্ট কোনোদিন সহ্য গইত্তে ফাইত্তাম ন, তুই ওলা হোক। হ্যালো বদ্দা, এক্কে তুঁই কিয়া, কি কন্ট্রাক্টর অক্কলর হাম দিয়ো দে, ইতারা উগ্গো অর্ধেক রাস্তার হাম গরি আর অর্ধেক ফেলাই রাইক্কে। 10 দিনর ভিতর রাস্তাগান ঠিক গরিবার উগ্গো ব্যবস্থা গরি দও। কিরে ওডা, এক্কে স্কুলর হামগিন ঠিকঠাক চলের নে, ভালা গরি চলের নে? জি ভাই, আঁরা এডে তাহি দেখাশুনা গরি, চাই চিতি এনে স্কুলর হাজ কাম গরাই লই। ঠিক আছে, তাইস তাইস, বুইজ্জস নে, দেইক্কস নে এক্কে রাস্তার হামত কন্ট্রাক্টরে কি হাম গইজ্জে, অর্ধেক গরে আর অর্ধেক ন গরে। এক্কানা চাই চিতি রাইছে। ভাইয়া, তুঁই জানো নে, এই স্কুল গরি দিবার হারনে আঁরার এলাকাবাসীর হত উন্নতি অর। দূর দূরান্তর ফোয়াছা এডে আইয়েরে ফরালেহা গরিত ফারে। আঁরার এলাকাত আগে এক্কান স্কুল ন আছিল। তুঁই কমিশনর মাধ্যমে স্কুল গরি দিবার হারনে আঁরার এলাকাবাসীর উন্নতি অর। এইল্লা এক্কান স্কুল গরি দিবার হারনে তুঁয়ার তো কমিশনার কৃতজ্ঞতা ভাইয়া। সমস্যা নাই ভাই, এগিন আঁর এলাকার আঁই ন চাই হন চাইবো? ফুরা এলাকার উন্নতি গরন আঁর দায়িত্ব, বুইজ্জো না? তুঁয়ারা হাইল্লে ফাশে তাইবা আর দোয়া গরিবা ইয়েন। হডা নাদিম, তাহারে চিনস নে? জি ভাইয়া, চিনি তো। ও তো বেডা উন্নতি গরের। জি ভাইয়া। ও তো বেডা বউত উন্নতি গইজ্জে। আর এই যে রাস্তার হাম অর্ধেক গরি অর্ধেক ফেলাই রাইক্কে, এগিনে দে ঠিক গরি দের। ধুরো ভাই, এগিন কি ও হরে নে, এগিন তারা কমিশনার হরে দে। হার মাধ্যমে গরে, তাহার মাধ্যমে গরে জানো নে? আর ও তো সব সময় কমিশনার লগে তাহে না। ও এহন এলাকাল্লাই যেল্লা গরি হাজ গরের, ও চাইলে কমিশনার ফদত হারা দিত ফারিবো। ভাইয়া, ও কেনে কমিশনার অইবো, আঁরার কমিশনার ন আছে না আগেত্তুন? আরে না, আঁরার তো কমিশনার আছে। মানে আঁরার কমিশনার তো যথেষ্ট ভালো মানুষ। আঁরার কমিশনার অবর্তমানে ও এহন এলাকাল্লাই যেল্লা গরি হাজ গরের, ও যদি কমিশনার ফদত হারা, ও তো ভোট বেক্কু ফাই যাইবো গই। ভাইয়া, তা তো ঠিক আছে, তাহারে তোঁয়াত্তে আঁই ভালা মতো চিনি। ভালা গরি চিনস মানে? আঁই তো কিছু ন বুঝিলাম। ভাইয়া, তাহারে আঁই ন চিনন নে, তাহা তো আঁর হালতো ভাই, আঁই কিয়রে ন হই বেড়াই। তাহা তোর হালতো ভাই, ভাই আল্লাহ একদিন পরিচয় গরাই দিস না। আচ্ছা, ঠিক আছে। আচ্ছা, যা। দেইক্কস না, তাহা ভাই এলাকাত যে উন্নতি গইজ্জে, যদি কমিশনার অয় আরো উন্নতি গরিত ফাইত্তো। তাহারে আঁর পার্সোনাল ভাবে অনেক ভালা লাগে। কিরে, তোরা হার ব্যাপারে হতা দে? আর হুন, তাহা ভাইর হতা হইদ্দি নাই। তাহা ভাই হন চিনস নে? তাহা ভাই আঁর আপন হালতো ভাই। উচ্চা, খালতো ভাই লাগে তুই আঁরে আগে ন হবি? তাহা ভাই আঁর হালতো ভাই দে, ইতারে বেক্কুনরে বেড়াইম নে, তোরার বন্ধু দে ইতাল্লাই তোরারে হই দি। থিয়ে, থিয়ে। কিরে ওডা, তোর হালতো ভাই তো মার্ডার অই গেইজ্জে বলে। হন হালতো ভাই? তোর হন হালতো ভাই মানে? তোর তাহা ভাই আরে। বউতজনে হদ্দে, ও নাকি মার্ডার ন গরে, ওরে নাকি ফাঁসাত দে। আঁর তো মনে ন অয় ও মার্ডার গরিবো, কারণ ও মার্ডার গরার মতো ফোয়া ন। আঁর তো মনে ন অয় ওরে ডেইলি রাত কেউ ফাঁসাত দে। ও মার্ডার হইজ্জে ন হইজ্জে, ও না ভালা জানে। ইয়েন আঁরে এক্কা হইতে লাইগ্গো। তোমার ন হইবো না, তোর হালতো ভাই তাহলে হদ্দে চলে। ও আঁর আপন হালতো ভাই ন, আপন হালতো ভাই এক্কান হতা আছে। ও আঁর আপন হালতো ভাই ন, ও আঁর দূর সম্পর্ক হালতো ভাই। ওর হতা আঁরা ন হই। মানুষ স্বার্থের জন্য আপন হয়, যখন স্বার্থ ফুরিয়ে যায়, তখন পরিচয় দিতেও লজ্জা পায়।